హలో గైస్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ లాస్ట్ వీడియోలో మనం షార్టెస్ట్ డిస్టెన్స్ తాలూకా ఇంట్రడక్షన్ చూసాం ఆక్సిలరీ ప్లేన్ అంటే ఏంటి ప్రొఫైల్ ప్లేన్ అంటే ఏంటి మనం చూసాం నెక్స్ట్ ఫ్రంట్ టాప్ వ్యూస్ ఇస్తే సైడ్ వ్యూ కలగాలి అనేది చూసాం నౌ ఈ వీడియోలో ఒరిజినల్ క్వశ్చన్స్ లో వద్దాం ఓకే సో ఫస్ట్ క్వశ్చన్ అసలు క్వశ్చన్ ఎలా ఇస్తాడు అనేది చూస్తే ఏ పాయింట్ బి పాయింట్ పేరు బి 25 mm అబౌవ్ హెచ్పి అబౌవ్ అంటే పైకి హెచ్పి అంటే ఫ్రంట్ వ్యూ ఇది ఆల్రెడీ నా ప్రీవియస్ వీడియోస్ లో చెప్పాను ఎవరైనా షార్టెస్ట్ డిస్టెన్స్ కి సంబంధించిన ఇంట్రడక్షన్ వీడియో మిస్ అయితే గనుక కింద డిస్క్రిప్షన్ లో లింక్ ఇస్తాను చూసిన తర్వాత ఈ వీడియో చూడండి క్లారిటీగా అర్థమవుతుంది ఓకే 25 mm అబౌవ్ హెచ్పి సో ఫ్రంట్ వ్యూ అండ్ ఈస్ ఇన్ ద ఫస్ట్ క్వాడ్రంట్ ఇది చాలా ఇంపార్టెంట్ క్వాడ్రంట్ అనేది మనకి వెరీ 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 ఇంపార్టెంట్ సో ఫస్ట్ క్వాడ్రంట్ లో ఒక పాయింట్ ఉందని అంటే మనం ఏమని చెప్తాం అబౌవ్ హెచ్పి ఇన్ ఫ్రంట్ ఆఫ్ విపి సో ఇక్కడ అబౌవ్ హెచ్పి ఎంత అనేది ఇచ్చాడు इन फ्रंट ऑफ वीपी अने की इवेद इन फ्रंट ऑफ अंटे मल्ली वीपी अंटे टॉप व्यू ओके मन की नेक्स्ट इट्स शॉर्टेस्ट डिस्टेंस 55 mm दिस इज वेरी इंपॉर्टेंट शॉर्टेस्ट डिस्टेंस इच्छा 55 mm फाइंड इट्स डिस्टेंस फ्रॉम वीपी वीपी नुंचि अदि एंत दूर में उंदो कनुक्कोंडि सो फर्स्ट मन की एंत वरकु वच्चो अंत वरकु चेसेद्दाम फर्स्ट एक्स वाई एक्स and y starting question lo 25 mm above hp annadu kada 25 mm pai ki front view giyali so ikkada nunchi somewhere here 25 mm paina so point pair b so small b front view kabatti b dash ikkada varaku vachindi then idu emi raadu manaki in front of vp ekkada anedi manaku teliyadu enta distance lo undanedi manaku teliyadu and inkoti shortest distance ichchadu shortest distance ichchadu anante kachithanga manam side view nunchi approach avvalani last video lo manam cheppukunnam सो साइड व्यू अप्रोच अवाले मन के एक्स्ट्रा रेफरेंस लाइन आउट कावाली स्ट्रेट विच इज एक्स वन वाई वन सो एंत दूर में आई ड्रा एक्स वन वाई वन हियर नाउ शॉर्टेस्ट डिस्टेंस मन मार्चे क्वेश्चन क्लारिटी विन फर्स्ट थिंग इध फ्रंट व्यू ना ओके फ्रंट व्यू साइड व्यू एला पक पकन उन्े ओके सो फ्रंट व्यू पक्ने साइड व्यू काबी इध फ्रंट व्यू फ्रंट व्यू नुंचि साइड व्यू वेल्लालंटे स्ट्रेट गा वेल्लिपोच्चु ओके इक्कड एक्कड पडिते अक्कड पॉइंट पेट्टडानिकि वील्लेदु साइड व्यू ने मनकि शॉर्टेस्ट डिस्टेंस इच्चाडु 55 mm लास्ट वीडियो लो मनं चेप्पुकुन्नां शॉर्टेस्ट डिस्टेंस अंटे इक्कड नुंचि ई क्रॉस डिस्टेंस एदैते उंदो दान्नि शॉर्टेस्ट डिस्टेंस अनंटाम सो इच्चिन शॉर्टेस्ट डिस्टेंस ने सर्कुलर तीसुकोंडि सर्कुलर तीसुकोनि एंत 55 mm सो 55 mm सर्कुलर तीसुको सर्कुलर लो तीसुकोनि इक्कड पॉइंट ऑफ इंटरसेक्शन नुंचि दीन मेद आर्क क्वाड्रेंट इधर एक्कडैते कट अवुतुंदो अदे ना साइड व्यू बी डबल डैश ई डिस्टेंस ना शॉर्टेस्ट डिस्टेंस 55 mm वाडिच्चिंदि नाउ वन मोर थिंग ई बी डबल डैश उंदि कदंडी इप्पुडु मनकि एं कावालि वीपी नुंचि उन्न डिस्टेंस कावालि अंटे टाप व्यू कावालि अंटे साइड नुंचि टाप रावालंटे 3 स्टेप्स एमंटे लास्ट वीडियोलो ऑलरेडी मनं चेप्पुकुन्नां नंबर 1 साइड टू टाप फर्स्ट दीन्नि एक्स वाई एक्स वाई मेद प्रोजेक्ट ओके नंबर वन स्ट्रेट लाइन नंबर टू कर्व आर्क आर्क मल्ल पॉइंट ऑफ इंटरसेक्शन दीसकोनी आर्क किंदकैना रावच्छु पैकैना रावच्छु बट क्वाड्रेंट चूडंडी ए क्वाड्रेंट फर्स्ट क्वाड्रेंट फर्स्ट क्वाड्रेंट लो टॉप व्यू एक्कडिकि वस्तुंदी किंदकि वस्तुंदी कनुक किंदकि ड्रा चेशा इक्कडि नुंचि हॉरिजॉन्टल लाइन ఈ బి డాష్ బి ఒకే లైన్ మీద ఉండాలి గనుక దిస్ ఇస్ బి ఇది వాడి ఇచ్చేసిన 25 mm ఈ డిస్టెన్స్ ఎంత అనేది మనం కనుక్కుంటాం ఓకే ఈ డిస్టెన్స్ ఎంత అనేది మనం కనుక్కుంటాం కొంతమందికి టీచింగ్ ఒకలా జరుగుతుంది ఎలా అంటే లుక్ హియర్ ఇక్కడ ఇది ఒక ట్రయాంగిల్ అనుకుందాం ఓకే ఇది ఒక ట్రయాంగిల్ అనుకుంటే ఇది హెచ్పి డిస్టెన్స్ ఇది విపి డిస్టెన్స్ ఓకే డిస్టెన్స్ ఓకే ఇది షార్టెస్ట్ డిస్టెన్స్ ఎస్డి సో దీన్ని ఒక ట్రయాంగిల్ గా కన్సిడర్ చేసి ఏమండి హెచ్పి డిస్టెన్స్ ఎంత ఇచ్చాడు 25 ఇచ్చాడు షార్టెస్ట్ డిస్టెన్స్ తెలుసు విపి డిస్టెన్స్ ఈజీగా కట్టేసేయొచ్చు మనం సో అలా కట్టేసి చేసేస్తున్నారు అది కంప్లీట్లీ రాంగ్ అలా చేస్తే మార్కులు ఎవరు బట్ కాంట్ బట్ సిచువేషన్ లో అలా చేస్తున్నారు బట్ అలా అనేది చేయకూడదు ప్రాసెస్ అయితే ఇది ఓకే ఇంకొక క్వశ్చన్ చూద్దాం మన క్లారిటీ వచ్చేస్తది కంప్లీట్ గా సో దిస్ ఇస్ అనదర్ క్వశ్చన్ ఎ పాయింట్ ఎఫ్ ఎఫ్ అనే పాయింట్ కోసం మాట్లాడుతున్నాడు 35 mm బిహైండ్ విపి
and is in second quadrant lo unte manam above HP behind VP antam, above HP behind VP. Above HP distance evvaledu gaani ikkada em ichadu 35 mm behind VP annadu. So 35 mm behind ante పైకి వీపీ అంటే టాప్ వ్యూ ఓకే బట్ అబౌవ్ హెచ్పీ డిస్టెన్స్ అనేది మనకి ఇవ్వలేదు సెకండ్ క్వాడ్రంట్ అయిపోయింది ఈ డిస్టెన్స్ అయిపోయింది ఇట్స్ ఎస్టీ షార్టెస్ట్ డిస్టెన్స్ ఈజ్ 60 mm సో షార్టెస్ట్ డిస్టెన్స్ ఇచ్చాడండి 60 mm ఫైండ్ ఇట్స్ డిస్టెన్స్ ఫ్రమ్ హెచ్పీ సో ఇది సాల్వ్ చేయాలి ఫస్ట్ మనకి ఎంతవరకు వచ్చో అంతవరకు గీసేద్దాం ఎక్స్ అండ్ వై ఓకే ఇది ఇవ్వలేదు ఇది ఇచ్చాడు 35 mm బిహైండ్ అంటే పైకి టాప్ వ్యూ సో ఫ్రమ్ హియర్ 35 mm పైన సమ్వేర్ రైట్ హియర్ పాయింట్ పేరు ఎఫ్ సో స్మాల్ ఎఫ్ డాష్ పెట్టకూడదు వై బికాస్ ఇట్ ఈస్ టాప్ వ్యూ క్లియర్ నెక్స్ట్ కమింగ్ హియర్ మనకి షార్టెస్ట్ డిస్టెన్స్ ఇచ్చాడు షార్టెస్ట్ డిస్టెన్స్ మార్క్ చేయాలి అని అంటే కనుక మనకి సైడ్ వ్యూ అప్రోచ్ అవ్వాలి సైడ్ వ్యూ కావాలని అంటే ఎక్స్ట్రా రిఫరెన్స్ లైన్ ఎక్స్ వన్ వై వన్ రావాలి సో ఎంతో కొంత డిస్టెన్స్ లో ఐ విల్ మార్క్ ఎక్స్ వన్ y1 here okay idi top view nunchi side view kellalante 3 steps first step ikkandi x1 y1 meedhi kelthaam last video lo already manam discuss chesam ikkandi nunchi arc vastadi from here point of intersection nunchi ee distance teeskoni xy meedhi project chestam ikkandi nunchi jagratiga chudandi side view ekkadiki vastado akkadiki line ellali either kindakaina raavachchu paikaina raavachchu but ఇది సెకండ్ క్వాడ్రంట్ అబౌవ్ హెచ్పీ హెచ్పీ మీన్స్ ఫ్రంట్ వ్యూ అబౌవ్ మీన్స్ పైకి సో ఫ్రంట్ వ్యూ అనేది పైకి వస్తుంది కనుక రిఫరెన్స్ లైన్ నుంచి సైడ్ వ్యూ కూడా పైకే రావాలి అర్థమైంది అనుకుంటున్నాను అందుకనే సైడ్ వ్యూ కావాలి కాబట్టి పైకి ఒకవేళ ఇదే క్వశ్చన్ లెటర్స్ థర్డ్ క్వాడ్రంట్ అన్నాడు అనుకోండి అప్పుడు ఏమవుద్ది బిలో హెచ్పీ అవుద్ది బిలో అంటే కిందకి అప్పుడు మనం ఫ్రంట్ వ్యూ కిందకి వస్తుంది కనుక సైడ్ వ్యూ కూడా కిందకే రావాలి కనుక ఇక్కడ నుంచి కిందకి ఆర్క్ డ్రా చేస్తాం సారీ లైన్ డ్రా చేస్తాం అర్థమైందా నా ఈ లైన్ మీద మనం షార్టెస్ట్ డిస్టెన్స్ అనేది మార్క్ చేయాలి ఎంత ఇచ్చాడు షార్టెస్ట్ డిస్టెన్స్ 60 mm కంపాస్ తీసుకుంటాం సర్క్యులర్ 60 mm తీసుకుంటాం పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ దగ్గర పెట్టి ఆ 60 mm మార్క్ చేస్తాం సో ఫ్రమ్ హియర్ ఇది నా సైడ్ వ్యూ ఎఫ్ డబుల్ డాష్ నా సైడ్ వ్యూ ఉంది సైడ్ వ్యూ నుంచి ఫ్రంట్ వ్యూకి రావాలంటే స్ట్రైట్ గా వచ్చేసేయచ్చు సో ఇక్కడి నుంచి స్ట్రైట్ లైన్ అలా డ్రా చేస్తాను ఎఫ్ నుంచి స్ట్రైట్ అలా డ్రాప్ చేస్తే దిస్ ఈజ్ మై ఫ్రంట్ వ్యూ ఎఫ్ డాష్ ఇది ఆల్రెడీ వాడు ఇచ్చేసాడు 35 అలాగే ఈ షార్టెస్ట్ డిస్టెన్స్ కూడా ఇచ్చాడు 60 మనం కనుక్కోవాల్సింది ఈ డిస్టెన్స్ హెచ్పీ డిస్టెన్స్ ఎంత అనేది మనం కనుక్కోవాలి ఇంకో క్వశ్చన్ చూద్దాం ఫుల్ క్లారిటీ వచ్చేస్తుంది దిస్ ఇస్ అనదర్ క్వశ్చన్ ఈ పాయింట్ డి పాయింట్ పేరు డి ఈస్ 40 mm బిలో హెచ్పీ అండ్ ఈజ్ ఇన్ ఫోర్త్ క్వాడ్రంట్ అనేది నేను అండర్లైన్ చేసుకుంటున్నాను ఫోర్త్ క్వాడ్రంట్ లో ఏదైనా పాయింట్ ఉంటే మనం ఏమని చెప్తాం బిలో హెచ్పీ ఇన్ ఫ్రంట్ ఆఫ్ విపి వెరీ గుడ్ బిలో హెచ్పీ ఐఎన్ఎఫ్ అని రాస్తున్నాను ఇన్ ఫ్రంట్ ఆఫ్ విపి ఇక్కడ మనకి బిలో హెచ్పీ డిస్టెన్స్ ఇచ్చాడు 40 mm బిలో అంటే కిందకి హెచ్పీ బిలో హెచ్పీ హెచ్పీ అంటే ఫ్రంట్ వ్యూ అలాగే ఇన్ ఫ్రంట్ ఆఫ్ అన్న కిందకే విపి మీన్స్ టాప్ వ్యూ లివ్ ఇట్ అసైడ్ ఇది ఈ డిస్టెన్స్ ఇవ్వలేదు నెక్స్ట్ ఇట్స్ షార్టెస్ట్ డిస్టెన్స్ ఈస్ 65 mm సో షార్టెస్ట్ డిస్టెన్స్ ఇచ్చారు 65 mm ఇప్పటి వరకు ఎలా చెప్పానో అలాగే ఫాలో అవుదాం ప్రొసీజర్ ఎక్స్ అండ్ వై ఓకే నా 40 mm కిందకి ఫ్రంట్ వ్యూ రావాలి సమ్వేర్ హియర్ 40 mm కిందకి ఫ్రంట్ వ్యూ పాయింట్ పేరు డి సో ఫ్రంట్ వ్యూ కాబట్టి డి డాష్ నా షార్టెస్ట్ డిస్టెన్స్ ఇచ్చాడు షార్టెస్ట్ డిస్టెన్స్ అంటే ఏంటి ఐ మీన్ సైడ్ వ్యూ నుంచి అప్రోచ్ అవ్వాలి సైడ్ వ్యూ నుంచి అప్రోచ్ అవ్వాలంటే ఎక్స్ట్రా రిఫరెన్స్ లైన్ రావాలి సో దిస్ ఈస్ మై ఎక్స్ట్రా రిఫరెన్స్ లైన్ ఎక్స్ వన్ వై వన్ సో ఈ షార్టెస్ట్ డిస్టెన్స్ మార్క్ చేయాలంటే ముందు సైడ్ వ్యూని అప్రోచ్ అవ్వాలి ఎలా ఇది ఫ్రంట్ వ్యూ పక్కనే సైడ్ వ్యూ ఉంటుంది సో ఫ్రంట్ వ్యూ నుంచి సైడ్ వ్యూకి వెళ్ళాలంటే స్ట్రైట్ గా వెళ్ళిపోవచ్చు అంతే సమ్మర్ హియర్ దీని మీద నాకు సైడ్ వ్యూ అనేది వస్తుంది సో షార్టెస్ట్ డిస్టెన్స్ ఎంత ఇచ్చాడు 65 mm సర్క్యులర్ లో తీసుకొని 65 mm పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ దగ్గర పెట్టి ఎక్కడైతే కట్ అవుతుందో అదే నా సైడ్ వ్యూ డి డబుల్ డాష్ నౌ వీ హ్యావ్ ఫ్రంట్ సైడ్ సైడ్ వ్యూ ఉంటే టాప్ వ్యూకి రావడం ఎలాగా
three steps. Okay, number one, step number one, straight line to xy. Step number two, arc curve. ఇక్కడ నుంచి ఇది తీసుకొని ఈ ఆర్క్ కింద కొట్టాలా పైకి కొట్టాలా అనేది మనకి డౌట్ ఇప్పుడు సో ఫోర్త్ క్వాడ్రంట్ అన్నాడు ఫోర్త్ క్వాడ్రంట్ లో టాప్ ఎక్కడికి వస్తుంది కిందకి ఇన్ ఫ్రంట్ ఆఫ్ కిందకి కాబట్టి ఇక్కడ నుంచి ఆర్క్ అనేది నేను కిందకి డ్రా చేస్తాను ఒకవేళ ఇదే క్వశ్చన్ బిహైండ్ విపి అంటే బిహైండ్ అంటే పైకి సో అప్పుడు మనకి ఆర్క్ టాప్ అనేది పైకి రావాలి క్లియర్ సో ఇక్కడికి వచ్చేసాం ఆర్క్ దెన్ సైడ్ కి సారీ సైడ్ d డాష్ నుంచి స్ట్రైట్ గా ప్రొజెక్ట్ చేస్తే దిస్ ఇస్ మై d ఇదే షార్టెస్ట్ డిస్టెన్స్ వాడి ఇచ్చింది 65 mm ఇది ఆల్్రెడీ వాడి ఇచ్చేసాడు 40 mm ఇది ఎంత అనేది మనం ఫైండ్ అవుట్ చేయాలి సో దట్స్ ఇట్ షార్టెస్ట్ డిస్టెన్స్ అనేది ఎంత ఈజీగా ఉంటుంది బట్ దీని వెనకతల కాన్సెప్ట్ అనేది చాలా ఎక్కువ ఎవరికైనా ఇది ప్రాపర్ గా అర్థం కాకపోతే మళ్ళీ చూడండి చాలా కష్టమైన టాపిక్ అర్థం చేసుకోవడం బట్ ట్రై టు హ్యాబిట్యుయేట్ దిస్ టాపిక్ ఓకే అలవాటు చేసుకుంటే ఏ టాపిక్ అయినా ఈజీనే లాస్ట్ వీడియో ఎక్కువగా చూస్తే ఈ వీడియో సింపుల్ గా అర్థమవుతుంది ఓకే థ్యాంక్ యూ సో మచ్ మై డియర్ ఫ్రెండ్స్ ఇలానే నా ఛానల్ సపోర్ట్ చేస్తూ ఉండండి నెక్స్ట్ వీడియో చాలా త్వరగానే పెడతాను చాలా రిక్వెస్ట్ వస్తున్నాయి ఆ రిక్వెస్ట్ చూసే నెక్స్ట్ వీడియో ఏ టాపిక్ మీద ప్లాన్ చేయాలి అనేది నేను చూసి ఆ టాపిక్ మీద ప్లాన్ చేస్తాను నెక్స్ట్ వీడియో థ్యాంక్ యూ సో మచ్ మై డియర్ ఫ్రెండ్స్ థ్యాంక్ యూ థ్యాంక్ యూ థ్యాంక్ యూ